హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఇలా దానా బుక్కేటువంటి రసంగి పెట్టాను. మనము ఈ యొక్క వారానికి లక్కీ డ్రాలో పెట్టడం జరిగింది. 60 రూపాయల ఎంట్రీతోని కూపన్ సిస్టమ్ మనమైతే దీన్ని లక్కీ డ్రా పెట్టడం జరిగింది. ఆదివారం నాడు సాయంత్రం 5 గంటలకు 5వ తారీఖు నాడు ఆదివారం అవుతుంది. సాయంత్రం 5 గంటలకు మన ఛానల్లో లైవ్ ప్రోగ్రాం ద్వారా తీయబడుతూ ఉంటుంది. కనుక అవకాశం ఉన్నవారు, ఇంట్రెస్ట్ ఉన్నవారు పాల్గొనాలని అనుకుంటే డిస్ప్లే మీద వచ్చిన మొబైల్ నెంబర్కి ఫోన్పే కానీ గూగుల్ పే కానీ కొట్టి మీ యొక్క పేరు, మీ యొక్క మొబైల్ నెంబర్ పంపించినట్లయితే మనం టోకెన్ నెంబర్ రాసుకొని మీకు టోకెన్ నెంబర్ పంపించడం జరుగుతూ ఉంటుంది. లక్కీ డ్రా రోజు మనకు ఎన్ని నెంబర్లు వచ్చినాయో అన్ని నెంబర్లు కూడా అన్నీ రాసి ఏదో ఒక నెంబర్ తీస్తూ ఉంటాము. ఆ నెంబర్ ఎవరి దగ్గర అయితే ఉంటుందో వారికి ఫస్ట్ ప్లేస్ వస్తూ ఉంటుంది, సెకండ్ ప్లేస్ ప్రైజ్ మనీ, థర్డ్ ప్లేస్ కూడా ప్రైజ్ మనీ ఉంటూ ఉంటుంది. కనుక గమనించాం ఫ్రెండ్స్, అవకాశం ఉన్న వారైతే పాల్గొనవచ్చు. ఓకే ఫ్రెండ్స్.